హలో ఎవ్రీవన్, వెల్కమ్ టు అమ్మాస్ కిచెన్. ఈరోజు అమ్మాస్ కిచెన్లో 10 మినిట్స్లో ఈజీగా చికెన్ ఫ్రై ఎలా తయారు చేసుకుందామో చూద్దాం. ప్రాసెస్ చాలా సింపుల్ ప్రాసెస్ అండి, టేస్ట్ మాత్రం సూపర్గా ఉంటుంది. ఇంకెందుకు ఆలస్యం, చికెన్ ఫ్రై ప్రాసెస్ స్టార్ట్ చేసేద్దామా? ముందుగా దీనికోసం 1/2 కేజీ చికెన్ తీసుకొని ఉప్పు పసుపు వేసి శుభ్రంగా కడుక్కొని పెట్టుకున్నాను. ఇప్పుడు ఇందులో 2 టేబుల్ స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాం. 1 టేబుల్ స్పూన్ కారం వేసుకుందాం. 1 టేబుల్ స్పూన్ జీలకర్ర పొడిని యాడ్ చేసుకుందాం. రుచికి సరిపడా సాల్ట్ యాడ్ చేసుకుందాం. 1 టేబుల్ స్పూన్ సోయా సాస్ యాడ్ చేసుకుందాం. 1 నిమ్మబద్ద రసాన్ని యాడ్ చేసుకోండి. 1/2 టేబుల్ స్పూన్ గరం మసాలాని యాడ్ చేసుకుందాం. అలాగే 4 టేబుల్ స్పూన్ల మైదా పిండిని యాడ్ చేసుకోండి. ఇప్పుడు మొత్తం కలిసేట్లుగా ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి 1 ఎగ్ని యాడ్ చేసుకోండి. మొత్తాన్ని మరలా ఒకసారి మిక్స్ చేసుకోండి. ఇలా ఎగ్ యాడ్ చేయడం వలన చికెన్ ఫ్రై క్రిస్పీగా అయ్యి టేస్ట్ సూపర్గా ఉంటుంది. మొత్తం చక్కగా చికెన్ ముక్కలకు పట్టేట్లుగా ఇలా మిక్స్ చేసుకోండి. ఇలా చికెన్ మొత్తాన్ని చక్కగా మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు మనం చికెన్ని డీప్ ఫ్రై చేసుకుందాం. దీనికోసం స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకొని అందులో డీప్ ఫ్రైకి సరిపడా ఆయిల్ని యాడ్ చేసుకొని ఆయిల్ వేడైన తర్వాత ఒక్కొక్కటిగా చికెన్ ముక్కను వేసుకొని డీప్ ఫ్రై చేసుకోవాలి. నేను 1/2 కేజీ చికెన్ మొత్తాన్ని ఒకేసారి యాడ్ చేసుకుంటున్నాను. మీరు కావాలంటే 2 సార్లుగా యాడ్ చేసుకోండి. హై ఫ్లేమ్లో పెట్టుకొని చికెన్ని ఫ్రై చేసుకోవచ్చు. వేసిన వెంటనే ముక్కల్ని కలపకుండా ఇవి కొద్దిగా ఫ్రై అయిన తర్వాత స్లోగా మరోవైపు తిప్పుకుంటూ ఫ్రై చేసుకోండి. లోపల వరకు బాగా ఫ్రై అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. ముందు చెప్పినట్లుగా చికెన్ ముక్కల్ని యాడ్ చేసిన వెంటనే గరిటెతో కదిలించకూడదు. ఇవి కొద్దిగా ఫ్రై అయిన తర్వాత మధ్య మధ్యలో గరిటెతో కదిలించుకుంటూ హై ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి. మీకు వీడియోలో చూపిస్తున్నట్లుగా ముక్కలన్నీ పర్ఫెక్ట్గా ఫ్రై అయ్యేంత వరకు ఫ్రై చేసుకోండి. ఇలా బ్రౌనిష్ కలర్లోకి వచ్చిన తర్వాత వీటిని పక్కకు తీసేసుకోండి. ఇలా బ్రౌనిష్ కలర్లోకి వచ్చిన తర్వాత ఒక ముక్క టేస్ట్ చూసుకొని లోపల వరకు చక్కగా ఫ్రై అయితే వీటిని బయటకు తీసుకోండి. అంతేనండి, చికెన్ ఫ్రై రెడీ అయిపోయింది. చూసారు కదా ఎంత ఈజీ ప్రాసెస్సో. 10 to 15 మినిట్స్ కంటే ఎక్కువ టైం ఏమీ పట్టదు. బయట క్రిస్పీగా లోపల ఎంతో సాఫ్ట్గా, టేస్ట్ అయితే సూపర్గా ఉంటుంది. ఈ వేడి చికెన్ ఫ్రైని టొమాటో సాస్తో సర్వ్ చేయండి. పిల్లలు పెద్దలు అందరూ ఇష్టంగా తినేస్తారు. ఇంకెందుకు ఆలస్యం, మీరు కూడా ఇలా ఈజీ ప్రాసెస్లో చికెన్ ఫ్రైని ట్రై చేసి ఎలా కుదిరిందో కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.